자, 유튜브 친구들 안녕하세요. 지연이의 전담하드 지연입니다. 자, 오늘 같은 경우에도 기계입니다. 여러분들 설레시죠? 기계가 요즘 많네요. 너무 좋습니다. 이번에도 유베이프 코리아에서 협찬을 받았습니다. 아, 기계가 너무 들어오니까 너무 좋은 것 같아요. 자, 이것도 베이프레소고요. 바로 까볼게요. 이거는 시연을 안 하고 영상 때 바로 하는 겁니다. 자, 크로스 나노라는 제품입니다. 지금 제가 까볼게요, 한번. 오, 되게 미니멈하고 귀엽게 생겼어요. 자, 이거 새거 뜯는 기분이 또 좋은 거 아시죠? 뭔가 새 차 뜯듯이, 새 차를 뜯어야 되는데 전담을 뜯고 있습니다. 자, 기계가 굉장히 단조로워요. 이렇게 스티커 실드를 떼면요, 기계가 좀 고급진 느낌이 듭니다. 무광이라 매트한 느낌이 들어요. 그리고 고급지다는 느낌이 좀 들고요. 타입 충전이 가능하고, 뒤에 스펙이 어딨죠? 박스에 있을까요? 자, 스펙은 1000A입니다. 굉장히 높고요. 코일은 0.7옴 들어가 있고요. 액상은 3mm가 들어갑니다. 3mm 좋죠. 뭐가 좋죠? 자, 바로 구성품을 확인해 볼 텐데요. 이렇게 케이블이랑 목에 달고 다닐 수 있는 것도 있어요. 굉장히 좋다. 그래서 여기 홈이 있군요. 여기 홈이 있어요. 여기 목에 달고 다니라고, 좋은 말 할 때. 잃어버리지 않을 수 있다는 장점이 있고요. 이거는 팟 교체형인 것 같습니다. 저는 익숙하니까 아무래도 팟 교체형 좋다고 생각합니다. 자, 이것도 고무 팁으로 되어 있고요. 액상을 넣어볼게요. 이거 한번 넣어볼까요? 이거는 레몬이네요, 레몬. 이것도 유베이프에서 보내줬어요. 그래도 보내준 성의가 있는데 제 액상으로 하고 싶은 마음도 크지만 제가 또 그런 성의 좋아하잖아요. 액상을 넣고 좀 기다려주세요. 급하다고 바로 피면 안 되는데, 더 급하게 피고 싶으면은 공호흡해서 피시면 되는데, 굳이 그러진 말자고요. 시간을 두고 기다려 보겠습니다. 힘들다. 존나게 힘들어, 너무너무 힘들어 죽겠어. 자, 지금 액상을 기다리면서 보여드릴 점은 뭐냐면, 컬러가 여러 가지가 있습니다. 제가 스페이스 그레이랑 블랙을 받았는데 지금 블랙으로 시연을 하고 있고요. 브론즈, 골드, 에이션트, 실버, 옐로우, 실버, 스페이스 그레이, 블랙, 핑크, 그린, 여러 가지가 있습니다. 블랙핑크? 어쨌든 간에 여러 가지가 있는데요. 여기서 보면은 브론즈, 골드랑 에이전트, 실버는 약간 다른 각인이 새겨져 있다는 것을 보실 수가 있어요. 이런 거 너무나도 좋고요. 그리고 보시면은 여기 스펙들도 있고요. 0.8, 1.2, 1.0 팟 별매라고 합니다. 여러 가지 옴수도 있고요. 드립팁, 그리고 코일 굉장히 여러 가지 있고요. 크로스팟 전체 호환 가능하고, 에어올 조절 바로바로 되고, 배터리 잔량 표시, 누수 방지 기능 탑재. 누수되면 안 되죠. 그리고 이렇게 소개가 되어 있고요. 0.8 애쉬 같은 경우에는요, 0.8 메쉬 같은 경우에는 이렇게 빨갛게 이렇게 바로 볼 수가 있습니다. 1.0도 약간 다른 각인이 새겨져 있어서 바로 차별화를 뒀다는 점. 그리고 배터리 표시기가 있고요. 에어를 바로 조절 가능하고, 액상 상단 리필까지. 오 마이 갓! 이런 장점이 죄송합니다, 너무 과했죠. 여러 가지가 있고요. 모델도 잘 섭외했다는 점. 너무 좋습니다. 바로 시연해 보겠습니다. 자, 장점은 뭐냐? 버튼을 누르지 않아도 된다. 컴팩트한데 맛 표현을 굉장히 잘 뽑아내고 있어요. 근데 연무가 엄청 많지는 않다. 컴팩트한 만큼의 연무인 것 같다. 근데 이 컴팩트한 디자인에 이 휴대성에 너무나도 많은 연무는 어울리지 않다. 연무보다는 피는 느낌만 들면 된다 생각합니다. 물론 명이 많이 나오면 좋긴 하죠. 근데 전 피해라고 생각해요. 좋습니다. 일단 버튼을 누르지 않아도 된다는 갱점이 있고요. 그리고 에어홀을 여기서 똑딱해서 바로 조절할 수 있어요. 이거는 베이프레스의 약간 장점인 것 같아요. 바로 이렇게 직관성 이렇게 드러내는 거. 저는 좋다 생각하거든요. 뻑뻑하게 하니까 좋다. 완전 뻑뻑하게도 돼요. 이건 못 펴요. 한 중간점으로 하는 게 좋을 것 같고요. 시연할 때 이게 베이핑 할 때요, 이게 불이 들어와요. 이것도 베이프레소의 약간 장점인 것 같아요. 이 무빙 턴 레이턴시 따르륵 올라가는 거 있죠. 이게 이제 좀 깐지거든요. 아우디도 이렇게 불 들어와요. 제가 아우디 좋아해서요. 그것도 그건데 너무나도 이쁘게 잘 돼 있다. 그리고 C타입으로 바로 꽂으면 충전된다. 근데 이 컴팩트한 디자인의 1000A. 오케이 노.
오케이, 너 이거야! 오케이 했습니까? 제가 볼 땐 이쪽이 다 배터리인 것 같아요. 대단한 기술력입니다. 역시 베이프레소예요. 예, 대단합니다. 드립팁도 이렇게 네모나게 각져 있어가지고 딱 물었을 때 딱 체결된 느낌, 내 입안에 딱 맞는 느낌. 어떻게 이럴 수가 있나요? 예. 너와 나는 한 몸, 그런 느낌이에요. 그리고 제가 의식을 지금 못했는데 이 레몬 액상도 굉장히 맛있습니다. 이 시트러스함의 그런 느낌이 너무나도 저에게 행복감을 주고 있어요. 그리고 이거 목에 걸고 다니면은 개간지까진 아니고 좀 간지. 살짝 이렇게 이게 블랙 매트한 디자인이니까 조금 좋다. 근데 이거 약간 좀 이제 색깔별로 좀 다 이쁜 것 같아요. 왜냐면은 유광이 아니라 무광이랑 남자는 약간 무광이거든요. 예, 여자도 무광이에요. 예, 아시겠어요? 결론적으로 너무나도 트렌디하고 좋은 기계인 것 같다. 컴팩트한 디자인을 원하면 이걸 골라라. 예, 제 생각은 그렇습니다. 베이프레소, 너 기계 좀 만든다? 좀 친다? 여기까지 영상 마무리하도록 하겠습니다. 구독과 좋아요 많이 눌러주세요. UF코리아 사랑한다.